อย่ามาแป๊บเล่มๆ อย่าต๋ามลม 10 นิ้วและจะขอไหว้สาตังอาจ๋ารย์ครูบา วันนี้จะมาน้องบาป วันนี้ก็มาดงหาดนาค เป๋นมะม่วงขนาดปื้นมากัดลาย เสียงมันแป๊บ มุกมันน้อย น้อมไหว้วันนี้ดีใจ๋ กันตี้ได้มาซอ เปิ้นก็มานั่งรอล้ำหลายขนาด วันนี้มาซอลงดงหาดนาค จะขอนั่งกราบอาจ๋ารย์ครูบา ทำเตื้อเปิ้นเป๋นคนแก่คนเฒ่า อายุน้อยน้องจะยกมือไหว้สา จะไหว้ไปหมดแถวอาจ๋ารย์ครูบา พร้อมคณะศรัทธาก็นึกว่าเฒ่าแม่คุณ แอ่นแล้ว อีกข้อตอนต๋ำน้ำเม็ดออกนี่ช่างเป๋นพัดเป๋นห้อยน่ะ เดี๋ยวหน่อออกมาแล้ว ขอบคุณศรัทธาตังหลาย เจ้า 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 ที่นะ เขาว่าตอนนะ ไป ปานะ มา นั่งนะ เขาว่า นั่งนะ เขาว่า เดินมาฟังนะ ไปไหน ไอ้โย อีจ้อนนะ จะขอเอาใจ๋ศรัทธาตังหลายไปต่างจ้องต่างบ้านนะ วันนี้ ขอยกมือ 10 นิ้วไหว้สา พระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์ข้าเจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพยิ่ง ตลอดจ๋นเถิงท่านผู้ฟังญาติธรรม แฟนรายก๋านทุกท่านทุกคนด้วยความเคารพ ครับ ผมยินดีต้อนรับเข้าสู่รายก๋านสัปปะเรื่องเมืองล้านนา นะครับ มาฟังรายก๋านจากคลื่นสถานีวิทยุคลื่น 104.50 นะครับ ตั้งอยู่ตี้วัดฝายหินนะครับ วันนี้ก็เป๋นวันติ๊ดเนาะ ก็มาฟังรายก๋านสัปปะเรื่องเมืองล้านนา ของป้อจ๋ารย์ป้อหนานไกรสอน ทุกวันอาทิตย์นะครับ ตั้งแต่วันนี้จะเข้าเจ๊าหน่อยเนาะ เข้าเจ๊าหน่อยนะครับ เพราะว่าอาจ๋ารย์เปิ้นว่าสถานีมันว่างอยู่ ก็เลยเข้าเจ๊ากั๋นหน่อย เข้าโรงเรียนเจ๊านะวันนี้เนาะ ครับ วันนี้ก็กู้เตื้อ 10 โมงเนาะ เถิง 11 โมง วันนี้ก็ 9 โมงป๋าย เกิ่งป๋ายสักหน้อยนะครับ ก็มาปะมาปบกับป้อจ๋ารย์ป้อหนานไกรสอนนะครับ เจ้าเก่าเจ้าเดิมนะครับ มานั่งอู้ในห้องส่งสถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม คลื่น 104 นะครับ .50 นะครับ ตั้งอยู่ตี้วัดฝายหิน วันนี้ก็ยกมือ 10 นิ้วไหว้สาเน้อ ครูบาอาจ๋ารย์ต้านเจ้าทุกท่านทุกคน พระสังฆาธิการ หรือเจ้าหน้าที่สถานี คนเฒ่าคนแก่นะครับ ไหว้สาไปทุกท่านทุกคน แฟนรายก๋านของป้อจ๋ารย์ป้อหนานไกรสอนก็นักก็หลายเหมือนกั๋น เปิ้นรอฟังกั๋นก็หลายอยู่ ก็ขอขอบคุณยินดีกับบรรดาป้อแม่ปี้น้องท่านผู้ฟังนะครับ ตี้ฟังรายก๋านจากสถานีวิทยุศาสนาพระพุทธเจ้าเนาะ ตั้งอยู่ตี้วัดฝายหินนะครับ จะอู้เรื่องของศีลธรรมศาสนาพระพุทธเจ้าของเฮาเนี่ย พระสงฆ์องค์เณรนะครับ ครูบาอาจ๋ารย์ต้านเจ้า ทนายความนะ ตำรวจทหารนะ มาอู้ในสถานีวิทยุหมดนะ วันนี้ก็เป๋นแถมวันนึ่งนะครับ ตี้ป้อจ๋ารย์ป้อหนานไกรสอนนะครับ จะได้น้อมนำสิ่งดีๆ หื้อกับบรรดาป้อแม่ปี้น้องท่านผู้ฟังนะครับ ในปื๊นบ้านล้านนานะครับ เวลาตี้เฮาไปทำบุญทำกิ๋นทำตานนะ ไปใส่บาตรเนี่ย ปกมาเจ๊ากา เฮาก็อธิษฐานจิต หื้อได้อยู่สุขสบาย บ่หื้อได้เจ็บได้เมื่อย ได้ไข้ได้หนาว มีความสุขความสำราญบานใจ๋อยู่ในสถาบันครอบครัว อยู่ในศาสนาพระพุทธเจ้าของเฮา พระพุทธเจ้าของเฮาเนี่ย ศาสนาพระพุทธเจ้าของเฮาเนี่ย บ่ได้เสื่อมนะ เหมือนเก่าเหมือนเดิม แต่มันมีคนทำหื้อเสื่อมบ่ได้ มนุษย์ของเฮาทำหื้อเสื่อม บางท่านบางคนก็บ่หวังดีเนาะ ทำจะ ถ้าอารมณ์จะต้องทำเรื่องราวอย่างตี้มันบ่งามบ่ดีไว้ เอาโต้ษเอาหยังมาแปดมาเปื้อนศาสนาพระพุทธเจ้าของเฮาก็มี นี่แหละเป๋นคนบาป ป้อแม่ปี้น้องต้านผู้ฟัง เพราะว่าศาสนาพระพุทธเจ้าของเฮาเนี่ย พระบาทสมเด็จพระเจ้าอยู่หัว เปิ้นเอาเป๋นศาสนาประจ๋ำชาติไทยเลยเน่อ นะครับ เป๋นศาสนาประจ๋ำชาติเลย เปิ้นจะมีกิ๋นตานงานบุญวันอายุวัฒนมงคลของพระสงฆ์องค์ข้าเจ้าเนี่ย โอ้ เปิ้นจะเอาตังในฮั้วในวัง ตังเปิ้นจะแหลกนาขวัญกา เปิ้นจะอิหยัง เปิ้นจะทำพิธีหยัง เปิ้นก็เอาพระสงฆ์องค์ข้าเจ้าหมดอะ ไปทำไปสวดหยังตังหลาย ไปทำพิธี นะ มันจะมีพราหมณ์นะ พราหมณ์กับพระสงฆ์องค์ข้าเจ้าเนาะ ไปทำพิธีในฮั้วในวังนะครับ อันนี้แหละครับ ศาสนาพระพุทธเจ้าของเฮาเนี่ย มันมีคนตี้จะมาทำลายนะ เฮาก็ต้องจ้วยกั๋น หมู่เฮาจ้วยกั๋นนะ เฮาเป๋นหน่อเนื้อนาบุญ อย่างพระสงฆ์องค์ข้าเจ้าก็ต้องจ้วยกั๋นนะ เฮาเป๋นศรัทธานาบุญ เฮาก็ดูแล เพราะว่าใผตี้ไหนจะมาทำหื้อวัดเฮาเสื่อมมาเสียกาเนี่ย บางท่านบางทีขึ้นป้ายไปเลย คนจื้อนี้ห้ามเข้ามาวัดนี้เน่อ นี่ก็มีต่อต้านกั๋นนะ เออ นี่แหละครับ จ้วยกั๋นก๊ำจูศาสนาพระพุทธเจ้าของเฮานะครับ หื้อได้กั้งก๋งดุ่งเรือง หื้อได้อยู่ไปตลอดกาลตลอดเวลานะครับ ผมกับป้อหนานเนี่ยบ่กั๋ว เพราะว่าหยัง เพราะว่าศาสนาพระพุทธเจ้าของเฮานี่มันเป๋นของดีอยู่แล้ว ใผจะมาเยียะมาทำมาทำลายหยังบ่ได้สักอย่างเลย เนี่ย แต่บางศาสนาเนี่ย เปิ้นก็บ่ใจ้ลู่ บ่ใจ้มาทำหยังกับศาสนาเฮานะ เปิ้นก็อยู่ต่างคนต่างอยู่ ต่างคนอย่างหยัง แต่บางศาสนานี่เขาบ่ได้ เขาจะโลภ เขาจะทำหื้อศาสนาของเฮาเสีย นี่ก็มีนะ หื้อกึ๊ดเอาเองว่าใผ ศาสนาอันใดตี้มันทำหื้อพระสงฆ์องค์ข้าเจ้าของเฮาน่ะเสียจื้อเสียเสียงนี่นะ มันมีในไลน์ในเฟซนะ เข้าไปดูได้นะครับ เข้าไปดูได้เรื่องราวของว่า เออ เขาจะคิดทำลายศาสนาพระพุทธเจ้าของเฮา อย่างนี้นะ มันต้องมีนะครับ คนสมัยนี้เข้าไปดูในไลน์ในเฟซ ไปดูข้อมูลอย่างได้นะครับ มันแต๊มันจริงก่อไอ้นะ นะครับ อันนี้หื้อหมู่เฮาจ้วยกั๋นเน่อ เป๋นหูเป๋นต๋า นะ หมู่เฮาในจังหวัดเจียงใหม่เนี่ย โอ้ย แม่ป้านักศีลนักบุญตังหลาย แฟนรายก๋านเนี่ย เป๋นหูเป๋นต๋า ผ่อวัดผ่อวาเฮา นะ เฮาจะไปหื้อพระสงฆ์องค์พระเจ้าดูแลอย่างเดียวบ่ได้ หมู่เฮาได้จะต้องเป๋นหูเป๋นต๋าจ้วยกั๋น ใผเข้ามาวัดบ่ชอบมาพากลก็ต้องดูต้องผ่อ นะ ต้องดูต้องผ่อว่ามาอย่างใดอะ บางท่านบางคนนี่มันไลฟ์สดมาอย่างอั้นอย่างอี้ มาจัดฉากอย่างอั้นอี้บ่ได้ ป้อแม่ปี้น้องต้านผู้ฟัง ยุคนี้สมัยนี้มันบ่ได้นะ มันต้องจ้วยกั๋น ต้องจ้วยกั๋นดูแลผ่อกวยวัดวาอารามของเฮา นะ ว่าจะเป๋นตังบ้านนอกบ้านป่าอะหยังตังหลายนะ เขาจะมองแง่นะครับ มองแง่พระสงฆ์องค์ข้าเจ้านี่ ผิดอย่างน้อยนี่เขาจับผิดเลย ถ่ายไลฟ์สดเลย มาทำหื้อเสียจื้อเสียงเลยก็มี นะ ก็หันข่าวตึงมื้อตึงวันเนาะ อันนี้ก็หื้อพิจารณาเอานะ บางท่านบางคนนี่ใส่ร้ายพระสงฆ์องค์ข้าเจ้า ตี้เปิ้นมีพรรษาเป๋นอายุเป๋นร้อย ร้อยป๋ายเนี่ย มันก็มีพ่องว่าอายุต้องเป๋นร้อย ร้อยป๋ายนี่มันก็เป๋นโรคแบบความจ๋ำเสื่อมกา อัลไซเมอร์กา มันเป๋นธรรมดานะ มันบ่ใจ้พระอิฐพระปูนเนาะ เป๋นธรรมดา แล้วเขาก็มาจับผิดนะ จับผิดในศาสนาพระพุทธเจ้าของเฮานี่ เนี่ย ศาสนาพระพุทธเจ้าของเฮาเนี่ย พระสงฆ์องค์เณรเนี่ย ในประเทศไทยนี่ 300,000 ป๋ายนะ ในประเทศไทยรวมไปอยู่เมืองนอกพ่องนี่นะ ไปตั้งวัดตั้งวาอยู่เมืองนอกเมืองนา ตังญี่ปุ่น ตังอเมริกาอย่างเนี้ย มี 300,000 ป๋ายนะ พระสงฆ์องค์เณรนี่นะ เนี่ย มันเป๋นหน่อเนื้อนาบุญตี้เฮาจะต้องสืบสร้างกั๋นไปเรื่อยๆ เนาะ เฮาจะต้องจ้วยกั๋นดูแลนะ เฮาไปวัดไปวา ไปทำบุญทำตาน ไปปวยหลวงปวยลาม ไปงานโน้นงานนี้ในวัดในวา เฮาต้องผ่อคนรอบตั๋วเฮาด้วยว่าเขามาแบบไหน เขาจะมาสร้างอะหยัง จะมาจัดฉากกา จะมาถ่ายคลิปอะหยังกา เฮาต้องดูพ่องนะ เฮาต้องจ้วยกั๋นเน่อ นะครับ เฮาจ้วยกั๋นนะ เป๋นหูเป๋นต๋าจ้วยกั๋นเน่อ นะครับ อันนี้ด้วยความหวังดีจากป้อจ๋ารย์ ป้อหนานไกรสร มัคคทายกวัดอินทขิล สะดือเมือง ข้างอนุสาวรีย์สามกษัตริย์ วันนี้ก็มาฟังป้อหนานแหมกำนึ่งเนาะ วันนี้เป๋นวันพระใหญ่นะ ก็ไปวัดไปวากั๋น ก็มีความสุขความสบายใจ๋ มันได้กิ๋นตานหยาดน้ำ เฮาก็มีความสบายใจ๋นะครับ อันนี้แหละเป๋นศาสนาพระพุทธเจ้าของเฮา มันต้องจ้วยกั๋นก๊ำจู บ่หื้อได้อะหยังมาก้ำก๋ายเนาะ ปกป้องศาสนาพระพุทธเจ้าของเฮานะครับ อะหยังบ่ดีเฮาก็จ้วยกั๋น เราจ้วยกั๋นดูแลนะครับ วันนี้ขอฝากไว้กับบรรดาป้อแม่ปี้น้องท่านผู้ฟังทุกท่านทุกคนเน่อ จ้วยกั๋นเป๋นหูเป๋นต๋านะครับ บ่ว่าวัดวาตังใด ตังบ้านนอกบ้านนา ตังในห้วยในเวียง เฮาไปหันไปปะอะหยังตังใดตี้มันบ่ชอบมาพากลกา จะมา อย่างตี้มันบ่ดีกับศาสนาพระพุทธเจ้าของเฮานี่ต้องจ้วยกั๋นนะครับ ป้อหนานไกรสรก็เหมือนเดิมเน่อ ป้อแม่ปี้น้องท่านผู้ฟังนะครับ วันนี้จัดสด จัดสด จัดสด แต่ว่านี่บ่ตันบันทึกเสียงเนาะ วันนี้จัดสดเลยนะ ใผจะโทรมาก็น้อมเจิญเน่อ นะ โทรมาอู้ต๋อนหน้าไมค์นี่ก็ได้นะ ตี้เบอร์เก่าเบอร์เดิมนะครับ มาอู้มาจ๋าป้อหนานได้นะครับ ในช่วงเวลานี้นะครับ ตี้ 082 นะครับ 888 1756 นะ กลับมาโทรมาสอบมาถามกั๋นได้นะ ป้อหนานก็ยังเหมือนเดิมนะครับ จ้วยคนตังหลายนะครับ ตี้เปิ้นบ่สบาย ด้วยเป๋นไข้บ่หาย เป๋นจ๋ำเจาะเดาะด้วย เป๋นอะหยังตังหลายนี่ ผีใส่คนใส่ ลมฟัดลมเพอย่างนี้นะ มันมีอยู่ในพื้นบ้านล้านนาของเฮานะ มาอาบน้ำขมิ้นส้มป่อยนะ มาลดเคราะห์ลดภัยนะ ก็น้อมเจิญกั๋นเน่อ วันนี้จัดสด จัดสด เมื่อเมินจะได้จัดสดแต่ครั้งนึ่งเนาะ เพราะว่ามันเหลือ มันมีเวลานัก พ่อแม่ปี้น้องท่านผู้ฟัง เพราะว่าเฮามีเวลาตั้งตั๋วเยอะเลย เพราะว่า 10 โมงนี่ก็ ต๋อนเจ๊าก็ทำธุรกิจอย่าง ธุระอย่างแล้ว เฮาก็มารอไลฟ์ออกตางไลน์นะครับ ออกตางไลน์ บ่ได้ไลฟ์สดนะ โทรออกตางไลน์ตี้บ้านป้อหนานนะครับ ตี้กาดเกษตรเทศบาลนะครับ ข้างป่าจ๊าหายานะ ป้อหนานออกอากาศเวลานี้นะครับ ตี้ข้างป่าจ๊าหายา กาดเกษตรเทศบาล บ้านป้อจ๋ารย์ ป้อหนานไกรสรเน่อ วันนี้ก็มาฟังรายก๋านม่วนๆ วันนี้จะอู้เรื่องของพระภูมิเจ้าตี้นะครับ เรื่องของพระภูมิเจ้าตี้นะ ตี้เฮาไหว้เฮากราบกั๋นตึงมื้อตึงวันนี่นะ โอ้ ป้อแม่ปี้น้องท่านผู้ฟัง มีแทบทุกบ้านเลยนะ พระภูมิเจ้าตี้เนี่ย พระภูมิเจ้าตี้มันมีทุกบ้านเลยนะครับ บางท่านบางคนก็ตั้งเอาคนเดียวนะ บางท่านบางคนก็หื้อป้อหมอป้อจ๋ารย์มาตั้งหื้ออี้ก็มีนะ วันนี้ป้อหนานจะอู้ฟังเน่อ เรื่องพระภูมิเจ้าตี้ตี้เฮามีกับบ้านกับจองเฮาเนี่ย พระภูมิเจ้าตี้ตี้เฮาไหว้ฮักษาบ้านเฮือนนี่จื้อว่าพระชัยมงคลเน่อ พระชัยมงคลจื้อเปิ้นนะครับ ตี้เปิ้นฮักษาบ้านเฮือนคนมนุษย์คนเฮาเนี่ยนะครับ จื้อว่าชัยมงคลนะครับ แต่พระภูมิเจ้าตี้นะ พระภูมิเจ้าตี้เนี่ย เวลาเฮาจะตั้งเนี่ย ป้อแม่ปี้น้องท่านผู้ฟัง มันมีอะหยังพ่องนะ เฮาต้องตั้งต๋ามตี้เจ้าของบ้านนึ่ง เจ้าของบ้าน ป้อบ้านแม่บ้านอย่างนี้นะ อย่างว่ามีป้อบ้านมีก็แม่บ้านนี่นะ เปิ้นเอาต๋ามวัน ป้อแม่ปี้น้องท่านผู้ฟัง เอาต๋ามวันเน่อ เวลาเฮาจะตั้งเนี่ย เฮาจะตั้งศาลพระภูมิเนี่ย เฮาต้องเอาสี สีตี้มันเป๋นมงคลสำหรับคนคนนั้น เจ้าของบ้านคนนั้น เจ้าของบ้านตี้เปิ้นเป๋นหัวหน้าครอบครัวนะครับ สมมุติเฮาเกิดวันหยัง เฮาจะใจ๊สีอะหยัง พระภูมิสีอะหยังนี่นะ อันนี้เดี๋ยวป้อหนานจะอู้ฟังเน่อ เรื่องราวของพระภูมิเจ้าตี้นะครับ เวลาเฮาเจ๊ามา เฮาก็จุดธูปประมาณห้าดอก ห้าดอก เอาน้ำ เอาข้าว เอาผลหมากรากไม้นะครับ ไปใส่พระภูมิเจ้าตี้นะครับ อย่างนี้ก็ดี อย่างนี้ก็มีนะครับ แล้วเฮาก็ เวลาเฮาจะตั้งเนี่ย ป้อแม่ปี้น้องท่านผู้ฟัง เวลาจะตั้งพระภูมิเจ้าตี้เนี่ย ทำสีหื้อมันถูก พ่อแม่พี่น้องท่านผู้ฟัง เฮาจะ ส่วนมากนี่พระภูมิเจ้าตี้นี่เปิ้นจะเอาเป๋นแบบร่ำรวยนี่นะ มีตังค์มาแล้วจะร่ำรวยอีกก็มีนะ หรือว่ามีอำนาจวาสนาก้าเนี่ย เปิ้นจะเอาสีหยังนี่นะ นะครับ หรือว่านี่เปิ้นอยู่สุขสบาย หื้อได้ร่ำได้รวยอีกเนาะ นั่นแหละ คนเกิดวันติ๊ดนี่หื้อเอาสีเขียวเนาะ สีเขียว พระภูมิสีเขียว มาตั้งนะครับ แล้วก็หันหน้า ห้ามเอาทิศ หันหน้าไปทางทิศตะวันตกเนาะ ถ้าหันหน้าทางทิศตะวันตกนี่เป๋นพระภูมิฮักษาสวนไฮ่นาอย่างเดียวนะครับ เวลาตี้เฮาตั้งศาลพระภูมิเนี่ย ถ้าเป๋นศาลพระภูมิต้งนา เป๋นสวน เป๋นอะหยังตังหลายนี่ หื้อบินหน้าไปตางทิศตะวันตกนะครับ ทิศตะวันตก ถ้าเฮาว่าจะก๊าจะขายเนี่ย หื้อบินหน้าไปตางทิศใต้เนี่ย ศาลพระภูมินะ บางท่านบางคนมันตี้มันบ่อำนวยเนาะ มันบินหน้าไปตางอื่น แล้วก็เฮาไปบินหน้าไปตางใต้บ่ได้อีกก็มีนะ เออ ถ้าไปบินหน้าไปตางตะวันออกนี่ก็ดีนะครับ ดี หื้อมาก๊าขึ้น มีผญาปัญญา มีสมองดี ตางเหนือก็ดีนะครับ ตางเหนือก็ดี อย่างทุกสิ่งทุกอย่างจะเหนือ เฮาจะอยู่เหนือหมด สิ่งดีๆ ก็จะมาหาเฮานะ แต่คนเกิดวันติ๊ดเนี่ย หื้อเอาพระภูมิสีเขียวเนาะ ถ้าเจ้าหอเจ้าเฮือนเจ้าเก๊า เป๋นป้อบ้าน เป๋นผู้นำในหอในเฮือนเนี่ยนะครับ ถ้าเกิดวันจันทร์นะครับ หื้อเอาพระภูมิสีดำ เออ สีม่วงเนาะ นะ วันจันทร์เนี่ยนะ มันจะร่ำจะรวยเนาะ ถ้าคนเกิดวันกานเนี่ย หื้อเอาพระภูมิสีเหลืองนะครับ สีเหลือง คนเกิดวันปุ๊ดเมื่อวันนะครับ ถ้าจะตั้งพระภูมิเนี่ย หื้อเอาสีเขียวอ่อน มันจึงมีเนาะ จ๋ำพระภูมินี่ ถ้ามันบ่มี เฮาก็มาพ่นเอาคนเดียวก็ได้ มันเป๋นสีเป๋นมงคลนะ จะร่ำจะรวย จะมั่งมีศรีสุขนี่นะ คนเกิดวันปุ๊ดเมื่อคืนเนี่ย ถ้าจะตั้งพระภูมิ หื้อเอาสีขาวนวลเนาะ สีขาวนวล หรือว่าสีขาวมุกก็ได้ เนี่ย จะร่ำจะรวย จะมั่งมีศรีสุขนะ คนเกิดวันพฤหัสนะครับ ถ้าจะตั้งพระภูมิจะหื้อร่ำหื้อรวยนี่ เอาสีแดงสีส้มเนาะ นะครับ คนเกิดวันศุกร์นะครับ หื้อเอาสีแดงก็ได้ สีม่วงก็ได้เนาะ อาศาลพระภูมินะครับ วันเสาร์ คนเกิดวันเสาร์นี่ ถ้าจะหื้อร่ำหื้อรวยนี่ เอาพระภูมิสีฟ้าหรือว่าสีน้ำเงินก็ได้เนาะ อันนี้เฮาจะเน้นเรื่องของร่ำรวย มั่งมีศรีสุขนี่เนาะ นะครับ อันนี้พระภูมิเจ้าตี้นะ พ่อแม่พี่น้องท่านผู้ฟังตังหลายนะครับ เฮาจะตั้งคนเดียวก็ได้นะครับ หรือว่าเฮาจะจ้างป้อหมอครูบาอาจ๋ารย์ต้านเจ้าเปิ้นมาตั้งหื้อก็ได้นะครับ อย่างป้อหนานก็ไปหลายตี้ไปตั้งหื้อนะครับ บางท่านบางคนตั้งเอาคนเดียวก็บ่ค่อยดีนะ เพราะว่าถ้าทำบ่จ้างบ่ถูกหลักนี่นะ เทพเกเรมันจะเข้าไปอยู่ ถ้าบ่ถูก ทำถูกต้องต๋ามหลักการของเปิ้นนี่นะ เฮาไปตั้งศาลพระภูมิคนเดียวเนี่ย ถ้าเฮาทำบ่จ้าง ทำบ่ถูกต้องเนี่ย เทพเกเรมันมาอยู่ มันมาอยู่ทีนี้เฮาก็จะบ่อยู่บ่ม่วนกิ๋น มันลำ มันจะผิดจะเถียงกั๋น เฮาเนี่ยบ่ถูกต้องต๋ามตี้ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นได้กล่าวไว้หื้อ ไว้ว่า เออ หื้อทำอย่างอี้เน่อนะ หื้อทำอย่างอี้ เวลาจะตั้งศาลพระภูมินี่นะ อันนี้แหละป้อแม่ปี้น้องต้านผู้ฟังตังหลาย อันป้อหนานจะอู้ฟังเมื่อวันนี้นะ นะครับ เออ อย่างป้อหมอ อย่างป้อหนานจะไปตั้งศาลพระภูมินี่นะ ป้อหนานจะตั้ง จะว่านะโมก่อนเนาะ จุดธูปห้าดอกนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นี่นะ อันนี้ตั้งศาลพระภูมิเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะ แล้วก็หื้อเอา ลุกแม่พระธรณีขึ้นมานะ เอามือเนี่ยตบลงแผ่นดินสามทีนะ เอาเบื้องซ้ายนะ ขวาร้ายซ้ายดีเนาะ เอาเบื้องซ้ายเนี่ยตบแผ่นดินสามกำ คือว่าหัวใจ๋ แม่พระธรณี เมกะมะอุ นั่น ตบฝ่ามือสามกำ ปุ๊บ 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 นะ อันนี้ปลุกแม่พระธรณีลุกขึ้นมาละ อันนี้นี่เปิ้นอ่านธรรมนะ ตั้งศาลพระภูมิ และปลุกแม่พระธรณีแล้วขึ้นมาแล้ว ตั้งเจิญเตวดาเลย เจิญเตวดา เจิญเตวดา สัพเพ กาเม จะ รูเป คิริสิขะระตะเฏ จันตาริเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะ คะหะเน เขหะวัตถุมิ เขตเต ภุมมา จายันตุ เตวา ชะละถะละวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเกยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโร อะยัมภะทันตา ธัมมัสสะวะนะกาโร อะยัมภะทันตา ธัมมัสสะวะนะกาโร อะยัมภะทันตา นะ แล้วก็ว่าสรณคมน์เก้าบั้งตวย สรณคมน์เก้าบั้งตวย พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ นะ เจิญเตวดาแล้วว่าสรณคมน์เก้าบั้งตวย นะ แล้วก็ว่าพุทธคุณ ธรรมคุณ สังฆคุณ อิติปิโส สวากขาโต สุปฏิปันโน ตวย นะ อันนี้ตั้งศาลพระภูมิเนาะ แล้วหื้อว่า อิติปิโส ถอยหลังเว้ย ติวา คัพภะโต พุทธัง สานุมะมะ เทถา สัตถิรา อย่างนี้ว่าไปนะ แล้วก็ว่า อิติปิโส ไปด้านตวย อิระสา คะตะระสา ติหัง จะโต โลถีนัง ปิสันนะโล ปุสสะตุส โสมะนะกะลิถาโต พะสังสามิ สะเทวะ คะปิปันโต ธัมมะคะวะโต โน อะมะมะวา อะวิสสุนุสานุเต เนี่ยว่าไป นะ แล้วก็หื้อว่านี่ อิติปิ มงกุฎพระพุทธเจ้าตวย อิติปิโส วิเศษเส อิ อิเสเส พุทธนามิ อิ อิมินา พุทธตัง สุ อิสุตัง พุทธปรินะ ว่าหมู่นี้แล้วนะ แล้วก็ว่า พระเจ้า 28 พระองค์เลย ตันเม สถิโต มังสุเรโส อะปะนะปะสุสุปิ อัฏฐสิทธิ ปุวิชีเว ปุโกกะโค นามามิหัง หิตะทิระ ธัมมังกะโร กะศิลากะละสา สาสะสะติ โหตะทิ โหคะหะกะเน นะ นี่คือตั้งศาลพระภูมินะ นะครับ ตั้งศาลพระภูมิเนอะ ท่านผู้ฟังพี่น้อง ท่านผู้ฟังตังหลายนะครับ คุณหนานอู้ผู้ฟังเนอะ วันนี้นะ นะครับ เรียบร้อยแล้ว เจิญเตบุตรเตวดาว่าอะหยังตังหลายแล้วหมดแล้วนะ เปิ้นก็ได้เวลาแล้วลอ ได้เวลาเปิ้นจะตั้งพระภูมิ เปิ้นจะเจิญพระภูมิขึ้นอยู่ศาลนี่นะ เปิ้นจะว่าอย่างนี้นะ ณ โอกาสตี้เป๋นมหามงคล วันนี้ ยามนี้ เวลานี้ ขออัญเจิญ พระชัยมงคลเป๋นพระภูมิฮักษาบ้านเฮือนคน ขึ้นอยู่บนศาลแด่เต๊อะ นั่น อันนี้เจิญเปิ้นละลอ แล้วก็ว่าคาถาบาลี อม พารี สติ ปริ ปยตุ โพชฌตุ สวาหะ อม ภูมิ สติ ปริ ปยตุ โพชฌตุ สวาหะ นี่ อันนี้คือคาถาเจิญพระภูมิขึ้นสู่ศาลเนอะ พ่อแม่พี่น้องท่านผู้ฟังตังหลาย นะ ถ้าว่าจะเนี่ยจะทำก็เอาอย่างคุณหนานนี้ง่ายๆ เองนะครับ อันนี้แหละเป๋นสิ่งตี้ดีเลยนะ พ่อแม่พี่น้องหลายท่านหลายคนบ่ใค่เข้าใจ๋ก็มีนะ ก็โทรมาถามคุณหนานได้เนอะ ก็ต้องมีผลไม้ พ่อแม่พี่น้องท่านผู้ฟัง มีผลไม้เก้าอย่างนะ เวลาตั้งศาลพระภูมินะ มีผลไม้เก้าอย่างเนอะ แล้วก็เอาสีหื้อมันถูกต๋ามโฉลกวัน วันไหนเฮาก็ต้องเอาสีมันโฉลกวันต๋ามโฉลกของวันเนอะ พ่อแม่พี่น้องท่านผู้ฟังตังหลายนะครับ ผลไม้มงคลก็มีกล้วย มีอ้อย มีขนุนนะครับ ผลไม้ตี้มันเป๋นมงคล มงคลก็เอามาไหว้ มากล่าว มาบวงสรวงนะ มีผ้าขาว ผ้าแดง มีผ้าเจ็ดสีนะ มาตั้งศาลพระภูมินี่นะ ดีนะครับ ดีมากๆ เลย ถ้าเฮาเนี่ยเอาทำถูกต้องต๋ามตี้ครูบาอาจ๋ารย์เปิ้นบอกไว้นะ ก็เป๋นสิ่งตี้ดี พ่อแม่พี่น้องท่านผู้ฟังตังหลายนะ มาเจ๊ามาเฮาก็ไหว้ด้วยธูปห้าดอก ตึงวันน่ะ ธูปห้าดอก แล้วก็มีอะหยังตังหลายเนี่ย เอาผลหมากรากไม้กะ มันก็เอาน้ำขาวน้ำแดงเนาะ น้ำขาวน้ำแดงไปไหว้ตึงวันนี้ก็มีนะครับ อันนี้แหละครับ เป๋นฮีตกองของบ่าเก่าบ้านเฮา ตี้เฮาได้ไหว้ได้สาเนี่ย พระภูมิฮักษาบ้านเฮือนของเฮาเนี่ย เวลานะครับ เวลาตี้เฮาจะถวายเครื่องสังเวยเนี่ย เฮามีบางตี้บางเกิ่งมีผลหมากรากไม้ บางตี้ก็มีเป๋นไก่ เป๋นหัวหมูนี่ก็มีนะ แต่เวลาจะถวายเครื่องสังเวยพระคุณเจ้าตี้เนี่ย ก็จะต้องมีว่า มีกำว่าตวยนะ พ่อแม่พี่น้องท่านผู้ฟังนะ เวลาป้อหนานไปทำ ตั้งศาลพระภูมิตี้ไหนเนี่ย ป้อหนานจะต้องว่าสิ่งเหล่านี้ กำกล่าวถวายเครื่องสังเวยพระภูมิเจ้าตี้นี่นะ เปิ้นจะว่า นะโมเม พระภูมิเทวานัง ธูปะทีปะ จะบุปผัง สักการะวันทานัง สูปะพยัญชนะ สัมปันนัง โภชนานัง สาลีนัง สะปะริวารัง อุทะกังวะรัง อาคัจฉันตุ ปะริปูชันตุ สัพพะทา หิตายะ สุขายะ สันติเทวา มหิทธิกา เตปิ อัมเห อนุรักขันตุ อาโรคเยนะ สุเขนะ จะ นะ นี่เฮา เวลาเฮาจะถวายเครื่องสังเวยแด่พระภูมิเจ้าตี้ เฮาต้องมีกำว่าตวยนะ อันนี้ถูกต้องต๋ามตี้ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นได้บอกไว้เนาะ แล้วก็เวลาตี้จะถวายธูปเทียนหรือพวงมาลัยเนี่ย เปิ้นก็มีกำว่าหั้นเนาะ ธูปเทียนพวงมาลัยนี่นะ พวงมาลัยดอกมะลิกา พวงมาลัยตี้มันเป๋นดอกดาวเรืองได้อะ แล้วก็ดอกไม้อย่างตังหลายเฮาจะถวายนะ เปิ้นก็มีกำปู๋จานะ พระภูมิด้วยข้าวตอกดอกไม้ธูปเทียนพวงมาลัยนะ เปิ้นว่าเอ๊ะ ภุมมัสสมิง ทิสาภาเก สันติภุมมา มหิทธิกา เตปิ อัมเห อนุรักขันตุ อาโรคเยนะ สุเขนะ จะ สูปะพยัญชนะ สัมปันนัง ปะริปูชันตุ เทวตา จยมังคละนุภาเวนะ สัพพะโสตถิง ภวันตุเม อันนี้ถวายพวงมาลัยเน่อ ถวายพวงมาลัยนะครับ ถ้าว่าเฮาคำอะหยัง กำธูปมันใก้จะหมดแล้ว เปิ้นกล่าวเครื่อง กำ กำลาเครื่องสังเวยก็มีนะ กำลากำเขายกแล้วเลยฮะ ธูปมันใก้จะหมดเองนะ เปิ้นก็ว่าอัน จะกล่าวกำลาเครื่องสังเวยพระภูมินะครับ เปิ้นว่า อายันตุ มุนโต อิทะ ทานะ ศีละ เนกขัมมะ ปัญญา สหวิริยะ ขันติ สัจจาธิฏฐานะ เมตุ เปกขา ยุทธายะโว ทิสสา วิสุทธิ อเสสโต อันนี้กำกล่าวลาเครื่องสังเวยศาลพระภูมิเน่อ เวลาเฮาจะยกจะขอของมงคลไปกิ๋นเนี่ย ก็ต้องว่า ภูมะ เสสัง มังคลัง ยาจามิ เนี่ย เวลาเฮาจะยกของไป ของมงคลไปกิ๋น ไปหื้อลูกหื้อหลานกิ๋น เป๋นของมงคลนี่นะ เปิ้นว่า ขอกำขอ ผลหมากรากไม้เป๋นอย่างตังหลาย เฮาขอคืนเอาไปกิ๋นเป๋นของมงคลเนี่ย เปิ้นกล่าวว่า ภูมะ เสสัง มังคลัง ยาจามิ นะ ว่าสามเตื้อเน่อ อันนี้แหละครับ พ่อแม่พี่น้องท่านผู้ฟังตังหลายนะครับ พระภูมิเจ้าตี้เนี่ย บ้านเฮานะครับ มีแทบทุกบ้าน บ่ว่าจะเป๋นร้านก๊า เป๋นอะหยังตังหลายนะครับ ตี้ไหนสำนักงานอะหยังตังหลาย มันก็มีพระภูมิเจ้าตี้หมด มีพระภูมิ พระพรหมเนาะ บางตี้นี่แต่งราคาเป๋นแสนนะ พ่อแม่พี่น้องท่านผู้ฟัง ราคาเป๋นแสนเลยนะครับ อันนี้เป๋นพระภูมิประจ๋ำบ้านเรือนของเฮานะครับ อย่างป้อหนานอู้ฟังนะครับ หื้อเอาสีต๋ามวันเกิดเน่อ บ่ใจ้ว่าคนเกิดวันจันทร์เนี่ย เป๋นเจ้าหอเจ้าเฮือน เป๋นเจ้าบ้านเจ้าจองเนี่ย ไปเอาสีแดงจางๆ มันเป๋นสีตี้เป๋นกาลกิณี มันก็บ่ดีนะ นะครับ เป๋นสีกาลกิณี เอาไปตั้งศาลพระภูมิเอี้ย เฮาก็ต้องทำหื้อมันถูกต้องต๋ามตี้ครูบาอาจ๋ารย์เปิ้นว่าไว้นะครับ เปิ้นบอกมาว่าสีอันใดตี้มันบ่เป๋นมงคลก็จะไปเอามาใจ๊นะ นะครับ อันนี้แหละป้อหนานได้ฮ่ำได้เฮียนมา ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นบอกไว้นะครับ เรื่องของสีนะครับ สำคัญมากๆ เลยนะครับ สีศาลพระภูมิเนี่ย คือมันเอาต๋ามตี้ป้อหมอครูบาอาจ๋ารย์เปิ้นได้บอกไว้หื้อนะครับ จะไปหื้อมันเป๋นสีกาลกิณีเน่อนะครับ อันนี้แหละ บ่เข้าใจ๋ก็โทรมาถามป้อหนานเน่อ ป้อหนานยินดีนะครับ ตี้ว่าจะอู้หื้อฟังว่าอย่างใด จะตั้งอย่างใดนะ บางท่านบางคนจูง่ายเนาะ อู้เยียะคนเดียวก็ได้นะ เออ บ่ได้เนี่ย ป้อแม่ปี้น้องต้านผู้ฟัง ถ้าเยียะคนเดียวเนี่ย ถ้ามันบ่ถูกต้องต๋ามหลักก๋านเนี่ย เทพเกเรมันเข้ามาอยู่นะ บ่ใจ้พระภูมิเจ้าตี้ มันเป๋นวิญญาณผีสางปะลังดงตี้ไหนบ่ฮู้ มันเข้าไปอยู่ในศาลพระภูมินะ เฮาบ่ได้เจิญด้วยคาถาของเปิ้น ด้วยกรรมของเปิ้นเนี่ย เทพเกเรไปอยู่นะ มันจะผิดจะเถียงกั๋น ฮีบมาก้าบ่ขึ้นก้า บ่ถูกหมอโปรแกรมกั๋นก้า ผัวมีกิ๊กมีจู๊ เมียไปเป๋นจู๊เป๋นเจิงก้า เยียะ มันครอบครัวแตกแยกนะครับ ถ้าว่าเทพเกเรมาอยู่ในศาลพระภูมินี่นะ ก็เยียะหื้อมันถูกต้องนะ ใผใค่เยียะคนเดียวก็ได้ มาถามป้อหนานว่าเยียะจะใด ว่าอย่างใดพ่องนี่นะ ป้อหนานจะบอกหื้อเป๋นอย่างเป๋นอย่างนะ ไปเยียะคนเดียวได้ ป้อแม่ปี้น้องต้านผู้ฟังนะครับ ตั้งศาลพระภูมินี่นะ จะไปว่าหันว่าเป๋นเรื่องย่อย เรื่องง่ายๆ นะ บ่ได้เนี่ย ป้อแม่ปี้น้องต้านผู้ฟัง มันมีเทพเกเรเข้าไปอยู่นะ โอ้ ครอบครัวแตกแยกเลยเน่อ นะครับ ครอบครัวแตกแยก บ่อยู่ถ้อยฟังกำ ผิดเถียงกั๋น ลูกหลานไปติ้ง ป้อไปติ้ง เมียไปติ้ง ฮีบบ่มาก้าบ่ขึ้นนี่นะ เนี่ย ครอบครัวแตกแยกไปคนตี้คนตางเนี่ย เนี่ย เทพเกเรมันไปอยู่ในศาลพระภูมิ เฮาไปตั้งคนเดียว เฮาบ่เยียะต๋ามหลักก๋านของเปิ้นเนี่ย เฮาบ่ได้อัญเจิญพระชัยมงคลขึ้นอยู่ในศาลเนี่ย ด้วยกำบาลีตี้เปิ้นกล่าวขึ้นไปเนี่ย มันบ่ได้นะ ป้อแม่ปี้น้องต้านผู้ฟัง คือจ๋ำไว้นะครับ ถ้าบ่มีสตุ้งสตางค์ บ่จ้าง ไปจ้างใผ พวกครูบาอาจ๋ารย์ตี้ไหน บ่มีตางค์ก็มาถามป้อหนานนี่ ป้อหนานเปิ้นเยียะอย่างใดพ่อง เปิ้นจะอันกล่าว อัญเจิญพระภูมิขึ้นอยู่ศาลนี่นะ ก็ป้อหนานก็จะได้โจทย์หื้อไปเนาะ นะครับ อันนี้แหละครับ สิ่งใดดีๆ ป้อหนานจะน้อมนำมาหื้อป้อแม่ปี้น้องต้านผู้ฟังนะครับ ตี้เป๋นแฟนรายก๋านของป้อจ๋ารย์ป้อหนานไกรสรนี่นะครับ คือได้มั่นหมู่ตุ้นเต้า ได้กั๋นตุ้งรุ่งเรือง เยียะอะหยังก็หื้อมันได้เงินไหลนองทองไหลมานะครับ ครอบครัวเป๋นสถาบันตี้มันมั่นคง อยู่ม่วนกิ๋นหวานกั๋น ครอบครัวเป๋นหนักแน่น บ่ได้แตกได้แยกไปไหน ลูกก็ได้เป๋น มีอนาคต มีลูกมีหลานก็อยู่ถ้อยฟังกำ นี่เป๋นต้นนะ ถ้าเฮาเยียะดีทำดีนะครับ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง เรื่องก๋านตั้งศาลพระภูมินี่นะ เฮาต้องฮู้นะ เฮาตั้งเวลาวันไหน เดือนไหน เวลาไหน วันไหนเนี่ย พระภูมิกิ๋นอะหยัง พระภูมิสังเวยอะหยังนี่นะ มันมีหล่องเป๋นเดือนเป๋นเดือน เดือน 5 เดือน 6 เดือน 7 เดือน 8 เดือน 9 เนี่ย พระภูมิมันเปิ้นกิ๋นอะหยัง เปิ้นเสวยอะหยังนี่นะ มันมีในปกติล้านนา ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะครับ อันนี้แหละครับ ป้อหนานไกรสรนะครับ ได้น้อมนำหื้อกับป้อแม่ปี้น้องต้านผู้ฟังจาวบ้านจาวเมืองนะครับ ได้ยินได้ฟังกั๋นนะครับ เรื่องราวของสิ่งดีๆ นะครับ ภูมิเจ้าตี้นะครับ ต้องทำหื้อมันถูกต้องนะ ทำหื้อมันถูกต้องต๋ามหลักก๋านครูบาอาจ๋ารย์ต้านเจ้าเปิ้นได้กล่าวไว้หื้อเนาะ เฮาก็ทำต๋ามตี้ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นบอกไว้ เฮาก็จะมั่งมูลตุ้นเต้ากั๋นตุ้งรุ่งเรืองนะครับ ก็ขอฟังครูบาอาจ๋ารย์ต้านเจ้าตวยนะครับ ถ้าเฮาเยียะไปเลยนะ บ่ได้เจิญพระภูมิขึ้นสู่ศาลด้วยพระคาถาบาลีนี่บ่ได้นะ ป้อแม่ปี้น้องต้านผู้ฟัง มันบ่ใจ้ง่าย บ่ใจ้ง่าย มีอยู่สองบทบ่ได้ โอมพาลีสติตริปยตุมัญญตุสหะ โอมภูมิสติตริปยตุมัญญตุสหะ นี่นะ ตานะ เจิญพระภูมิขึ้นสู่ศาลนะ แล้วก็ยกมือไหว้สา โอ้ เจิญเข้าอยู่บนศาลเน่อ หื้อกั๋นตุ้งรุ่งเรือง บ่ได้เจ็บได้เมื่อยได้ไข้ได้หนาว ว่าไปนะครับ ต้องดูมื้อจ๋รย์วันดีตวยนะ เป๋นวันฟ้าตี๋แสง 10 หยังนะ 10 ต้องดูหื้อมันดีๆ หรือว่าวันมันเป๋นวันเสียของกิ๋นห้าเก้า เสียติ๊กกับจันทร์เนี่ย มีหกสิบ เสียวันอังคารอันเดียว สามเจ็ด 11 เสียเสาร์กับพฤหัส สี่แปด 12 เสียศุกร์กับพุธเนี่ย ต้องได้ดูว่าวันดีวันเสียมันเป๋นจั่งใดนะ ต๋ามปกติแล้วเนี่ย งานวันก็จะดูหลายวันหลายอย่างนะ ดิถีวันตังห้ามันก็ดูเวลาจะตั้งศาลพระภูมินี่นะ และดิถีวันตังห้าได้แก่ นันทาดิถี ภัทราดิถี จายาดิถี ลิตาดิถีนะ และก็ปุณณาดิถีนะ นะครับ คนสมัยก่อนนี้เปิ้นจะดูเอาง่ายๆ เปิ้นบ่ใจ้แม่นแบบก่อนนะ ปกติเนาะ เปิ้นจะมีวิธีดูนะ ว่าวันไหนเป๋นวันปุณณาดิถี วันไหนเป๋นจายาดิถีนะ เปิ้นจะดูเดือนขึ้นเดือนแฮมนะ สมมุติว่า อันนี้เปิ้นอ่านหื้อฟังเนาะ เมื่อก่อนนี้สมัยก่อนเปิ้นจะดูว่าเดือนขึ้นกับเดือนแรมนะ ถ้าขึ้นหรือว่าแรม 1 ค่ำ 6 ค่ำ 11 ค่ำนี่นะ เดือนขึ้นเนาะ ตรงกับวันศุกร์เนี่ย นี่เป๋นวันนันทาดิถีละนะ ถ้าขึ้นหรือว่าแฮมนะ ขึ้นหรือแฮมนะ จะเป๋นเดือนขึ้นก็จ้าง เดือนแฮมก็จ้าง 2 ค่ำ 7 ค่ำ 12 ค่ำ ตรงกับวันพุธเนี่ย เป๋นวันภัทราดิถีนะครับ เดือนขึ้นหรือเดือนแฮมก็จ้าง ถ้า 3 ค่ำ 8 ค่ำ 13 ค่ำเนาะ ขึ้น 13 ค่ำ แฮม 13 แฮม เนี่ย ขึ้น 13 ค่ำ แฮม 13 ค่ำนี่นะ ขึ้น 8 ค่ำ แฮม 8 ค่ำนี่นะ ขึ้น 3 ค่ำ แรม 3 ค่ำนี่นะ ถ้าตรงกับวันก๋านเนี่ย เปิ้นว่าเป๋นวันจายาดิถีเนี่ยนะครับ ถ้าขึ้น 4 ค่ำ 9 ค่ำ 14 ค่ำ ตรงกับวันเสาร์ เป๋นวันลิตาดิถี อันนี้เปิ้นจะดูเอาขึ้น เป๋นขึ้นวันแรม ถ้าขึ้น 5 ค่ำ 10 ค่ำ 15 ค่ำเนี่ย บ่ว่าจะเป๋นขึ้นหรือว่าแฮมเนี่ย ตรงกับวันพฤหัสเนี่ย เป๋นวันปุณณาดิถีเนาะ อันนี้ยังก็งงอยู่ ใผใค่เข้าใจ๋ก็เดี๋ยวโทรมาถามป้อหนานเนาะ ตี้ 082 นะครับ 888 1756 อันนี้เบอร์ป้อหนานเนาะ เรียนเจิญป้อหนาน ป้อแม่ปี้น้องต้านผู้ฟังทุกต้านทุกคนเนาะ ยินดีทุกต้านทุกคนตี้เข้ามาอู้มาจ๋ากับป้อหนานกำสอนนะครับ ยินดีแต๊ๆ เลยในศาสนาพระพุทธเจ้าของเฮา มันจะมีเรื่องเยียะนะ ศาสนาพระพุทธเจ้าของเฮานะครับ นะโมพุทธายะนะ พระเจ้าห้าพระองค์ นะโมพุทธายะ ครับ เป๋นคาถาเนี่ย ป้อแม่ปี้น้องต้านผู้ฟัง นะโมพุทธายะเนี่ยนะ เป๋นคาถานะครับ นะก็ได้แก่พระพุทธเจ้าจื้อกากุสันทะนะ โมก็ได้แก่พระพุทธเจ้าจื้อโกนาคมนะ พุทธก็ได้แก่พระพุทธเจ้าจื้อกัสสปะ ทาก็ได้แก่พระพุทธเจ้าจื้อโคตมะ ตี้เฮาไหว้กั๋นมื้อตึงวันเนี่ย ยะก็ได้แก่พระพุทธเจ้าจื้อพระอริยเมตไตรยเนาะ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะครับ มาฟังรายก๋านสัปปะเรื่องเมืองล้านนา ของป้อจ๋ารย์ป้อหนานไกรสอน วันนี้ก็เป๋นวันอาทิตย์ ก็มาฟังกั๋นเนาะ ตั้งแต่ 10 โมงเถิง 11 โมง วันนี้เข้าเจ๊าหน่อยนะครับ เข้าเจ๊าหน่อย เพราะอาจ๋ารย์เปิ้นว่ามันว่างอยู่ ก็เลยเข้าเจ๊าหน่อยนะครับ ก็มาฟังกั๋นได้นะครับ ทุกวันอาทิตย์เนาะ ยินดีกับป้อแม่ปี้น้องต้านผู้ฟัง ตี้เป๋นแฟนรายก๋าน ได้โทรมาหาป้อจ๋ารย์ป้อหนานไกรสอน โอ้ มีนักมีหลาย ป้อแม่ปี้น้องต้านผู้ฟัง เปิ้นบอกว่าเปิ้นมาแล้ว เปิ้นก็ดีเนาะ ได้ตงได้เตียน ได้น้ำส้มป่อยไปหมดไป หยังตังหลายมันก็ดีขึ้น ดีขึ้น เพราะว่าส้มป่อยนี่มันแก้ได้ทุกสิ่งทุกอย่างนะ เพราะนั้นจะเสกจะเป่าด้วยมหาสังเกตหลวงธรณีสารเอกอันนั้น หรือว่ามนต์ส้มป่อยแก้กะ พระกระทงคาถาอันใดตี้มันดี เพราะนั้นก็ได้เสกได้เป่า เอาส้มป่อยแล้วก็เอาไปหื้ออาบ ครับ ป้อแม่ปี้น้อง หลายต้านหลายคนก็มาบ้านป้อหนาน ป้อหนานก็ยินดีเนาะ ตี้ทุกต้านทุกคนมานะครับ ด้วยความศรัทธาความเจื้อนะครับ ป้อหนานบ่ได้เรียกร้องหยังเนาะ ป้อแม่ปี้น้องต้านผู้ฟัง จ้วยเหลือคนนะ จ้วยเหลือคนนะครับ คนตังหลายตี้บ่สบายกาหยังกาเนี่ย วันนี้ป้อหนานอู้เรื่องพระภูมิเจ้าตี้นะ วันนี้จะอู้สองอย่างเหมือนกั๋นเนาะ พระภูมิเจ้าตี้นะ อันนี้ของคนไทย ของคนไทยเฮา ล้านนาเฮา ของคนในประเทศไทยนะ ในประเทศไทยนี่มันมีอยู่สองอย่างนะครับ คนไทยเชื้อสายจีนเนี่ย เปิ้นก็มีเจ้าตี้ของเปิ้นนะ วันนี้จะมาอู้ฟังเนอะ คนไทยเชื้อสายจีนนี่นะ เปิ้นมีเจ้าตี้นะ เจ้าตี้ของเปิ้นนี่จื้อตี้จูเอี้ย ตี้จูเอี้ย หมายความว่าเจ้าตี้ของพระภูมิเจ้าตี้ประจ๋ำบ้านเฮือนของคนจีน คนไทยเชื้อสายจีนนะ นั่นนะครับ ตี้จูอี้ ตี้จูเอี้ยนี่นะ มันเป๋นพระภูมิเจ้าตี้ของคนจีนเน่อ เวลาเฮาเข้าไปแอ่วในร้านในหยัง เปิ้นมีร้านมีกิจก๋านอย่างเนี้ย เปิ้นมีคนไทยเชื้อสายจีนเนี่ย เปิ้นจะมีตี้จูอี้นะ เจ้าตี้พระภูมิของเปิ้นเนี่ย มันจะเป๋นศาลน้อยๆ นะ เป๋นศาลน้อยๆ เป๋น โอ้ งามเหมือนกั๋นเน่อ พระภูมิเจ้าตี้ของคนจีนนี่นะ เอื้อเตี้ย ตี้ ตออี ตี้ไม้เอก ตี้จูเอี้ย ตี้จูเอี้ยนะ นี่เป๋นภาษาของคนจีนเนาะ เปิ้นจะเอาวางปื๊นเลย ป้อแม่ปี้น้องต้านผู้ฟัง แตกต่างกับคนไทยของเฮานี่ยกสูงขึ้นมาเปียงสายต๋าเนาะ สายพระภู สายต๋า อย่างเนี้ย อกเปียงก๋างอย่างเนี้ยนะ พระภูมิของเฮานะ พระภูมิบ้านเฮานี่มันจะมีสองอย่าง พระภูมิเสาเดียวนะ คือพระภูมิพระจยมงคลรักษาบ้านเฮือน ถ้าเป๋นสี่เสานะ เป๋นศาลเจ้าปู่เจ้าย่า เปิ้นจะเอาเคียงกั๋นไว้นะ อันนี้คือบ้านเฮา ถ้าเป๋นคนจีนเนี่ย เปิ้นจะเอาไว้กับร้านของเปิ้นนะ เปิ้นจะเอาผ้าสีแดงดูเน่อ สีแดง สีแดงของคนจีนนี่เปิ้นว่ามันเป๋นสีแห่งความโชคดี เป๋นสีตี้มันแรง ร้อนแรงมาก เปิ้นฮ้องว่าธาตุไฟ ป้อแม่ปี้น้องต้านผู้ฟัง สีแดงของคนจีนนี่นะ ธาตุไฟนะครับ สีแดงเนี่ยมันจะเป๋นสีร่ำสีรวยของคนจีนเปิ้น พระภูมิเจ้าตี้เปิ้นน่ะ ตี้จูเอี้ยเนี่ย เปิ้นจะเอาวางปื๊นตี้สุดเลย เปิ้นจะเอาไว้ในร้านของเปิ้น ถ้าเป๋นไปได้นี่เปิ้นจะเอาไว้ใก้ๆ ประตู๋ เข้ามา เข้าประตู๋ร้านมาปุ๊บก็เจอศาลพระภูมิของเปิ้นละ ตี้จูเอี้ยนี่นะ เปิ้นก็เปิดไฟไว้ตวยนะ เปิดไฟไว้ตวยนะ เปิ้นจะมีผลไม้กา มีหยังไว้ เอาถวายนะ มีธูปห้าดอกนะ คนจีนนะครับ เปิ้นจะเอาไว้กับในร้าน เอาไว้ต่ำสุดเลย พื้นต่ำสุดเลย เพราะว่าพระภูมิเจ้าตี้มันจะต้องอยู่กับดิน อยู่ตี้ต่ำสุดๆ นะ ถ้าว่าบ้านต่ำแต่ถนนนี่เปิ้นบ่หื้อนึ่ง เปิ้นบ่หื้อตั้ง เพราะว่าเปิ้นถือมากๆ เลย คนจีนนะ เปิ้นถือมากๆ เลยนะ เปิ้นจะมีผลไม้กา มีผลไม้ มีน้ำชาห้าแก้วนะ มีธูปห้าดอกนะ เปิ้นมา เปิ้นไหว้ตึงวันหรอก เปิ้นจะเปิดหลอดไฟวันค่ำอะ ถ้าไปตี้ไหนเปิ้นจะปิดไว้เลยนะ ถ้าเปิ้นเปิดร้านเปิ้นก็จะเปิดไว้นะ อันเนี้ยศาลของคนจีนนะ จื้อตี้จูเอี้ย เป๋นเจ้าตี้ของคนจีนนะครับ เปิ้นห้ามมีอยู่หลายอย่างนะครับ ห้ามบ่หื้อเอาไว้ติดกับห้องน้ำนะครับ พระภูมิเจ้าตี้ของคนจีนนี่นะ บางคนเอาไปติดกับห้องน้ำ ถ้าจะเอาติดจ๋นได้จ๋นเป๋นเนี่ย เปิ้นหื้อเอาไผ่กวนอิมอย่างเนี้ยมากั้นไว้แล้วก็เอาวางนะครับ เอาวางได้นะ เพราะอย่างตี้เปิ้นเอาไว้นะ คือใก้ห้องน้ำ เพราะว่าน้ำเนี่ยมันเป๋นห้องน้ำเนี่ย มันเป๋นธาตุน้ำตี้เป๋นตี้ปลดทุกข์เนาะ แล้วพระภูมิเจ้าตี้ของคนจีนเนี่ยมันเป๋นสีแดง มันเป๋นธาตุไฟ น้ำกับไฟอยู่ใก้กั๋นนะครับ เปิ้นบ่หื้อเอาติดห้องน้ำ ถ้าจะติดจ๋นได้จ๋นเป๋นก็ขอหื้อมีไผ่กวนอิมกระถางหยังมากั้นไว้ก่อน แล้วก็เอาวางได้นี่นะ นะครับ แล้วแหมอันนึ่งเนี่ย คนจีนเนี่ยเปิ้นบ่หื้อเอาไว้ใต้บันได ใต้บันไดเนี่ยเอาไว้ สมมุติว่าบ้านมีสองจั๊นเนาะ โอ้ ใต้บันไดมันโล่งดี เอาศาลตี้จูเอี้ยเนี่ยไปไว้ปื๊นขั้นไดก็บ่ได้นะ เปิ้นว่าหิ้วมาก้าบ่ขึ้นนี้นะ แล้วถ้าว่าบ้านสองจั๊นเนี่ย ตังจั๊นสองเนี่ย อยู่ห้องน้ำ ตรงห้องน้ำพอดี ห้องน้ำจั๊นสอง แล้วเอาพระภูมิเจ้าตี้ เอาศาลตี้จูเอี้ยเนี่ยมาไว้ปื๊นเนี่ย ตรงห้องน้ำจั๊นสองเนี่ย บ่ได้เหรอเมาะ เปิ้นว่ามันบ่ดี วันตี้มาก้าบ่ขึ้น คนมันจั่ง ลูกหลานจั่งบ่สบาย ว่าคนจีนเปิ้นว่านะ เออ นี่แหละ มันจะเป๋น เปิ้นชอบสีแดงเนาะ จะต้องมีผ้าม่านสีแดงกะ ถ้าจะแป๋งฐานมองสักหน่อยก็ต้องสีแดงนะ คนจีนเปิ้นชอบสีแดงเนาะ สีแดงในตี้นี้หมายความถึงธาตุไฟ เป๋นโชค สีแห่งความโชคดีนะ คนจีนเปิ้นถือ เวลาตรุษจีนมานี่ โอ้ เปิ้นจะใส่ชุดแดงกั๋น โอ้ มีตั๋วหนังสือจีนตวยนะครับ เออ นี่แหละ อันนี้ศาลของจีนนะ ตี่จูเอี้ยเนี่ย นี่เป๋นศาลพระภูมิของคนจีนเนอะ แต่ก็ดีเนี่ย ป้อแม่ปี้น้องต้านผู้ฟัง ถ้าเปิ้นมีกิจก๋านงานอย่างบริษัทร้านก๊า อย่างร้านขายอย่างใหญ่ๆ ตี้เป๋นคนจีนเนี่ย เปิ้นจะมีศาลอันนี้แหละ ศาลตี่จูเอี้ยนี่นะ เอามาวางใก้ๆ ในร้านเปิ้นนะ ใก้ๆ ประตู๋นะ คนเข้ามาในร้านปุ๊บก็จะหันศาลตี่จูเอี้ยนะ มันจะดีนะครับ ดีมากๆ เลย เพราะว่าคนจีนเนี่ย เปิ้นมีวัฒนธรรมมากกว่าเฮาเป๋นหลายพันปี๋ เป๋น 2-3,000 ปี๋เนาะ วัฒนธรรมของคนจีนนี่นะ คนไทยของเฮานี่ยังบ่ บางตี้ก็พันกว่าปี๋นะ คนจีนนี่หลายพันปี๋เลย วัฒนธรรมของเปิ้นนะ อันนะ ศาลตี่จูเอี้ยเนี่ย ของคนจีนนะ นี่แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง ต่างคนต่างมีของดีเนาะ คนจีนเปิ้นก็มีของดี เฮาก็มีของดีนะ เฮาก็มีพระภูมิเจ้าตี้นะ มีอย่างว่าศาลเจ้าปู่เจ้าย่านี่นะ มันบางตี้บางแห่งก็เป๋นศาลพระพรหมก็มี ศาลพระศิวะนี่ก็มี ก็มีหลายอย่าง ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ อันนี้แหละความเจื้อความศรัทธา ป้อแม่ปี้น้องต้านผู้ฟังนะครับ มันอยู่ตี้ความศรัทธาความเจื้อของคนนะ บางท่านบางคน โอ้ บ่ค่อยเจื้อนะ คนจีนตี้เปิ้นเจื้อถือนี่นะ โอ้ เปิ้นมีคอนโด มีตึก มีร้านเยอะแยะเหียนะ คนตี้เปิ้นบ่เจื้อเนี่ย โอ้ เจื้อพ่องบ่เจื้อหลายเนี่ย โอ้ เฮ้ย สุด ถูกเจ้นจีวิตเนี่ย เจ้าบ้านตลอดจีวิตก็มีนะ คนตี้เปิ้นถือตี้เปิ้น โอ้ เปิ้นแป๋งศาลใหญ่โตมโหฬาร เปิ้นเป๋นเฒ่าแก่เนี่ย เปิ้นถือสิ่งแบบนี้อะ เปิ้นกั้นกุ้งรุ่งเรือง ป้อแม่ปี้น้องต้านผู้ฟังนะ คนตี้บ่เจื้อบ่ถือเนี่ย โอ้ ตุ๊กข์ตลอดเลย คนตี้เปิ้นเจื้อถือนะ โอ้ เปิ้นมันตุ้งเต้ากั้นกุ้งรุ่งเรืองนะครับ อันนี้แหละครับ สิ่งดีๆ ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ ตี้ป้อหนานได้บอกได้กล่าวเรื่องพระภูมิเจ้าตี้เนาะ ใผจะตั้งศาลพระภูมินะครับ จะไปเยียะไปเลยเนาะ มาถามป้อหนานก่อน ป้อหนานขอเขียนกำตี้เจิญพระภูมิเจ้าตี้ขึ้นสู่ศาลหื้อกำม้อยนะ ป้อหนานก็จะได้เขียนมือแล้วก็ไปเยียะคนเดียวก็ได้นะ เนี่ย ไปเยียะคนเดียวใส่ชุดขาวเนี่ย เออ ไปตั้งคนเดียวนะครับ ตั้งศาลพระภูมินี่นะ เปิ้นหื้อซื้อเอาตี้นะ ป้อแม่ปี้น้องต้านผู้ฟัง ซื้อเอาตี้ สมมุติว่าเฮาจะตั้งใหม่เนี่ย เฮาแป๋งฐานเนี่ย เฮาจะแป๋งฐาน แล้วเอาพระภูมิไปยองเนี่ย เปิ้นเอาสตางค์ 3 บาทกับ 9 บาทกั๋นเนี่ย ไปจ้งไว้ตี้อันขี้ดินหั้น ว่า เออ ขอซื้อตี้ตี้นี่ ขอซื้อตี้ดินตี้เน้อเน้อ 3 บาทหรือว่า 9 บาท เอาสตางค์เหรียญบาทเนี่ยโยนไว้ตี้หั้น แล้วก็ตั้งฐานพระภูมิ ตั้งฐานขึ้นมา นะ อันเฮาไปซื้อตี้แล้ว ซื้อแล้ว ซื้อเรียบร้อยแล้ว จะหื้อพระภูมิไปอยู่ตี้หั้นนี่นะ เปิ้นหื้อซื้อ อันนี้แก้เคล็ดด้วยก๋านตี้ว่าตี้เนี่ยมันเป๋นผีไต่เก๊าน้ำมนต์ เป๋นตี้อะหยังแต่ก่อนแต่หลังมาเนี่ย เฮาซื้อเอาเหีย 3 บาทก็ได้ 5 บาท เออ 9 บาทก็ได้ เลข 9 เนาะ เอาเหรียญเข้าจ้งแล้วว่า ซื้อแล้วเน้อตี้นี่นะ จะตั้งพระภูมิอยู่ตี้นี่ ของกั้นกุ้งรุ่งเรือง บ่หื้อได้เจ็บได้ไข้ได้ไข้นั่นน่ะ ของเฮา นะครับ อันนี้แหละ ป้อแม่ปี้น้องต้านผู้ฟัง สิ่งดีๆ ตี้ป้อหนาน พระอาจารย์ป้อหนานจะสอนหยิบยื่นหื้อกับคนตังหลายนะครับ ปื๊นบ้านล้านนาของเฮานะครับ มาฟังกั๋นเน้อ ทุกวันอาทิตย์นะครับ ตั้งแต่เวลา 10 โมงเถิง 11 โมงแน่ วันนี้เข้าเจ๊าไปหน่อย คง 10 โมงป๋ายก็จะ บัดนี้ 10 โมงป๋ายละนะครับ ในต๋ามเวลาเนาะ บัดนี้ได้ 49 นาทีละนะครับ อันนี้เลยครับ ป้อแม่ปี้น้องต้านผู้ฟัง เรื่องฮีตกองของบ่าเก่า เรื่องปัญญา ภูมิปัญญา เรื่องจารีตฮีตฮอย อะหยังตังหลายเนี่ย โทรมาถามป้อหนานนะ ป้อหนานไกรสอนยินดี จะอู้หื้อฟัง จะเล่าหื้อฟัง จะบอกวิธีหื้อนะ บางท่านบางคนเนี่ย โอ้ จะตั้งศาลพระภูมิ กั๋วเสี้ยงสตางค์ บ่ใจ้กั๋วเสี้ยงสตางค์ สตางค์บ่ใค่มี ยากหายากเนาะ ไปจ้างปู่จ๋ารย์ตี้ไหนมาก็มันก็แปงอี้เนาะ เสี้ยงหลายอย่างเนี่ย ตั้งมาคนเดียวเนี่ย ตั้งคนเดียวได้นะครับ แต่ต้องตั้งหื้อมันถูกต้อง ตั้งหื้อมันถูกต้องเนี่ยจะได้ โทรมาถามเปิ้นหน้านี้ มาขอกำอัญเจิญพระพรหมขึ้นสู่ศาลนะ บ่ยาก บ่ยาก ง่ายๆ เลย ป้อแม่ปี้น้องต้านผู้ฟังนะ จะไปหันว่าเป๋นเรื่องง่าย ทำคนเดียวก็ได้นะ อันนี้บ่ดีญาติธรรมเน่อ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย อันนี้สิ่งดีๆ กับคนบ้านล้านนาของเฮานะ พระพรหมเจ้าตี้นี่ ต๋ามธรรมดา ต๋ามทั่วๆ ไปนี่ เดือน 9 เนาะ 9 นี่เปิ้นจะเลี้ยงพระพรหมเจ้าตี้นะ เดือน 9 กู้ปี๋เนี่ย ก่อนจะเข้าพรรษาเนี่ย เปิ้นจะเลี้ยงพระพรหมเจ้าตี้แล้วลอ บางตี้ก็เลี้ยงไก่กา เลี้ยงหัวหมูกา เลี้ยงผลหมากรากไม้กา เปิ้นจะเลี้ยงเดือน 9 ประเพณีเดือน 9 นี่ ป้อหนานก็เลี้ยงกู้ปี๋อะ บ้านป้อหนานนี่ ตี้พระเนตรบัวลายนี่ แล้วป้อหนานก็เป๋นพระอาจ๋ารย์วัดอินทขิลสะดือเมือง ป้อหนานก็ไปเลี้ยงน่ะ เลี้ยงตี้เสื้อวัดเสื้อวา วัดอินทขิลสะดือเมืองนี่ ป้อหนานไปเลี้ยงกู้ปี๋อะ บ่หื้อพระอาจ๋ารย์ได้เกี่ยวข้องอะ เจ้าอาวาสบ่ได้เกี่ยวข้องอะ ป้อหนานจะจัดก๋านหมดอะ ต้มไก่ต้มหยังไป ข้าวตอกดอกไม้ ผลไม้ ข้าวน้ำโภชนะอาหารหยังไปยื่นไปโยง เดือน 9 ออกนี่นะ เดือน 9 ออกมานี่เลี้ยงพระพรหมเจ้าตี้แล้วลอ เป๋นประเพณีเดือน 9 ป้อแม่ปี้น้องต้านผู้ฟัง ก่อนเข้าพรรษานี่เปิ้นจะเลี้ยงละนะครับ อันนี้แหละสิ่งดีๆ ป้อแม่ปี้น้องต้านผู้ฟังนะครับ เนี่ยได้เยียะได้ทำต๋ามตี้ปู่ย่าต๋ายายเปิ้นได้เยียะได้ทำมาแต่ก่อนแต่หลัง เฮาก็ทำไปต๋ามจ๋ารีตฮีตฮอยบ้านเฮาเมืองเฮานะครับ มาว่าครูบาอาจ๋ารย์ต้านเจ้าคน ป้ออุ๊ยแม่ม่อนเฮาสั่งสอนมาอย่างใดเฮาก็ทำไปนะ เฮาบ่ดีม้างประเพณีเน่อ โอ้ บ่เลี้ยงอะนะ เออ บ่ได้ ป้อแม่ปี้น้อง อันนี้ไปม้างประเพณีเปิ้นละ เฮาเกยเลี้ยง เกยยื่น เกยถวาย ก็เลี้ยงเหีย บ่ใจ้ยากนะ บ่มีไก่ บ่มีหยัง เฮาก็เอาผลหมากรากไม้ ข้าวตอกดอกไม้ น้ำขมิ้นส้มป่อย ไปยื่นไปโยงเหียนะ เดือน 9 เฮานี่ เดือน 9 มานี่เป๋นประเพณีเลี้ยงพระพรหมเจ้าตี้แล้วนะครับ ก็เยียะไปทำไปนะครับ เฮาจะได้กั้นกงเรื่องลูกหลาน เฮาก็จะได้ฮู้ได้หัน ได้สืบได้ทอดกั๋นว่า เออ ป้อเฮา แม่เฮา ทวดเฮา อุ๊ยเฮา เปิ้นได้เลี้ยงเจ้าตี้ พระพรหมเจ้าตี้ ตี้บ้านเนี่ย เดือน 9 มาเปิ้นตึงเลี้ยงกั๋นละอี้นะ มันหลายอย่างแล้ว เดือน 9 ก่อนเข้าพรรษาเนี่ย เปิ้นจะเลี้ยงพระพรหมเจ้าตี้กา เลี้ยงผีเหมืองผีฝายกา ผีต้นน้ำกา เลี้ยงดง เลี้ยงปู่แซะย่าแซะกาเนี่ย ก็เปิ้นจะเอาก่อนเข้าพรรษาเนี่ย เปิ้นจะเลี้ยงกั๋นละโลกนะครับ อันนี้แหละเป๋นประเพณีจ๋ารีตฮีตฮอยบ้านเฮาเมืองเฮานะ เอาละครับ เหลือเวลาแหมหน้อยเดียว ป้อแม่ปี้น้องต้านผู้ฟัง กิจก๋านของป้อหนานยังเหมือนเดิมเน่อ มาพลิกลายหื้อก๋ายดีนะ มาเอาชมปวยมนต์ไปอาบไปแก้เคล็ดนะ เป๋นบ่สบายกา เป๋นจุ่มจกเดาะด้อย ผีใส่คนใส่ตู้ ลองของร้าย ลมพัดลมเพ ลูกเมียบ่ถูกต้อง บ่ถูกกั๋นนะ ไปมีกิ๊กมีจู๊ ลูกหลานบ่อยู่ถ้อยฟังกำกา หยังตังหลายหมู่เนี้ยนะครับ มาพลิกลายหื้อก๋ายดี เจิญมาบ้านป้อหนานเน่อ ยินดีต้อนรับทุกท่านทุกคนนะครับ ตี้มาบ้านป้อหนานนะครับ ยินดีแต๊ๆ เลยนะครับ เพราะว่าสิ่งเหล่านี้นะครับ มันเป๋นก๋ำลังใจ๋หื้อคนยุคนี้สมัยนี้นะครับ เศรษฐกิจอย่างอี้นะ ต้องจ้วยกั๋น ด้วยพระคาถาอาคมนะ สิ่งตี้มันเป๋นสิ่งตี้เปิ้นว่ามันเร้นลับอะหยังตี้เฮาบ่หันตั๋วเนี่ย เฮาหิ้มมากา บ่ขึ้น มันเป๋นอะหยังกานี่นะ เฮาก็มาทำเอาน้ำขมิ้นส้มป่อยไปอาบเหียนะครับ มาเอาตงเอาเตียนไปต๋ามไปปู๋จาเหียนะครับ อันนี้นะ สิ่งเหล่านี้มันเป๋นสิ่งดีๆ ตังนั้นเลย มันอยู่ในศาสนาพระพุทธเจ้าของเฮานะ เตียนพระสีวลีนะ นะ จารันติมาอุเนี่ย โอมอุอามะ นะโมพุทธายะ สะ สมหวังจงสำเร็จ สำเร็จเนี่ย คาถาพระสีวลี สำเร็จ สำเร็จเนี่ยนะ นะโมพุทธายะ ยะถาพุทโมนะ อิติปิโสภะคะวา พระพุทธเจ้าสั่งกูมาภะคะวาติ ว่าไปกะ นะครับ อันนี้แหละ ไหว้สาคนเดียว พ่อแม่พี่น้องท่านผู้ฟังตังหลายนะ เป๋นเรื่องของเฮาตี้ว่าเฮาจะสรรหาว่าเอากำอู้กำจ๋ากำไหว้กำสาหยังขึ้นมาเนี่ย เฮาไปเซาะเอาคนเดียว มาถามครูบาอาจ๋ารย์ต้านเจ้า เปิ้นว่าอย่างใด เปิ้นว่าอย่างใดนะ นี่นะครับ อันนี้แหละครับ สิ่งดีๆ พ่อแม่พี่น้องท่านผู้ฟังตังหลาย ตี้ป้อหนานได้หยิบยื่นหื้อกับคนตังหลาย บนบ้านล้านนาของเฮานะครับ เปื้อได้ สัมผัสสิ่งเหล่านี้ สิ่งดีๆ นะ ตี้ป้อหนานได้เยียะได้ทำเน่อ น้อมเจิญนะครับ มาบ้านป้อหนานนะครับ ยินดีต้อนฮับ ยินดีหื้อปรึกษากับบรรดาป้อแม่ปี้น้องท่านผู้ฟังนะครับ ทุกท่านทุกคนเน่อ ตี้จะเข้ามาบ้านป้อหนานนะครับ บางท่านบางคนก็หิมาก้าบ่ขึ้น หมดเนื้อหมดตั๋วก็มี โอ้ ไปจะไปว่าไปก้าไปขายต่างบ้านต่างเมือง ปิ๊กมาบ่เหลือหยังสักอย่างก็มี มันมีอะหยังมาขัดมาข้อง เปิ้นก็มาหาป้อหนานนะ บางท่านบางคนเนี่ย หิมาก้าบ่ขึ้นอย่างใด แม่ขออันนี้จะอู้ฟังให้หน่อยเน่อ ป้อแม่ปี้น้องท่านผู้ฟัง เหลือเวลา 4 นาที คนหิมาก้าบ่ขึ้น ผัวเมียกั๋นเนี่ย โอ้ หิแต๊หิว่า หิอย่างใดก็บ่ได้ เสี้ยงหมดเนื้อหมดตั๋ว ได้เต้าใด ได้หมื่นก็จ่ายหมื่น ได้แสนก็จ่ายแสน ได้ 2,000 ก็จ่าย 3,000 นี่นะ หิกับสองออกกังวายเนี่ย มันบ่ดี เพราะอะหยังนะ เพราะฉะนั้น ป้อหนานจะต้องถามวันเดือนปีเกิดนะ อันยกตั๋วอย่างให้สักอย่างเนาะ สมมุติว่าผัวเมียเนี่ย เกิดวันพุธเหมือนกั๋นนี่นะ เกิดวันพุธเมื่อวานคนนึ่งนะ เกิดวันพุธเมื่อคืนคนนึ่งนะ เป๋นผัวเป๋นเมียกั๋นนะ อันนี้แหละครับ มันหิบ่มาก้าบ่ขึ้น เพราะหยังหิบ่มาก้าบ่ขึ้น เพราะว่ามันลุ่งกั๋น พุธเมื่อวานกับพุธเมื่อคืนเนี่ย เกิดนะ มันเกิด ผัวเกิดวันพุธเมื่อคืน เมียเกิดวันพุธเมื่อวาน มาแต่งงานมาอยู่ด้วยกั๋นนะ มันหิบ่มาก้าบ่ขึ้น หิเต้าใดก็หมด ก็หมด ก็หมด ป้อแม่ปี้น้องท่านผู้ฟัง เพราะหยัง มันลู่กั๋น โอ้ จะรวยแต๊ๆ บ่รวยสักกำเนี่ย จะตุ๊กแต๊ๆ ก็มันก็บ่ตุ๊กเนี่ย มันลู่กั๋นไปลู่กั๋นมานะ ฉะนั้นแล้วเปิ้นมีวิธีก๋ำ วิธีก๋านตี้จะทำหื้อมันร่ำมันรวย แก้ วิธีแก้นะครับ แก้หื้อมัน อยู่ก้ำจู๋ศาสนาพระพุทธเจ้า หิมาก้าขึ้นนี่นะ มันมีวิธีแก้อยู่ ป้อหนานบ่อู้ออกอากาศเน่อ มาบ้านป้อหนาน มาอู้มาจ๋า มาสนทนากั๋นว่า โอ้ จะแก้อย่างใด หิมาก้าบ่ขึ้น หิเต้าใดก็หามาเต้าใดก็หมด หมด หมด ตึงบ่ได้เก็บเอาไว้นะ มันลู่กั๋น ป้อแม่ปี้น้องท่านผู้ฟัง อาจจะรวยแต๊มันดึงไว้เหียอะ จะตุ๊กแต๊มันก็บ่ตุ๊ก มันดึงไว้เหีย จะถูกหวยแต๊ๆ บ่ถูกสักกำ มันดึงกั๋นไปดึงกั๋นมา พุธเมื่อวานกับพุธเมื่อคืนนี่นะ มีวิธีแก้นะครับ เหลือเวลานาที 2 นาทีเน่อ น้อมเจิญเน่อ ใผจะหามื้อจันทร์วันนี้นะ ไปบวชพระขึ้นบ้านใหม่ กิ๋นแขกแต่งงาน ตั้งศาลพระภูมินะ น้อมเจิญโทรมาตี้บ้านป้อหนาน ไกรสรเน่อ บ้านป้อหนานอยู่เกษตร กาดเกษตรเทศบาลข้างป่าจ๊าหายานะครับ ข้างป่าจ๊าหายา บ้านป้อหนานนี่ติดธงชาติอยู่หน้าร้านหน้าบ้านเน่อ ป้ายติดอยู่เล่มเลยนะครับ มาบ้านป้อหนานได้นะครับ ข้างป่าจ๊าหายา ตี้เปิ้นขายต้นดอกต้นไม้ ขายลูกหมาลูกแมว กรงหมากรงแมวนะ น้อมเจิญเน่อ บ้านป้อหนานไกรสร ยินดีต้อนฮับทุกท่านทุกคนนะครับ ยินดีแต๊ๆ เลยนะครับ มาบ้านป้อหนาน ยินดีต้อนฮับทุกท่านทุกคนนะครับ นะครับ จะได้คืนเวลาหื้อตางสถานีเปิ้นไปนะครับ ขอขอบคุณยินดีกับท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นะครับ ตี้ได้หื้อเวลากับป้อหนานไกรสรนะครับ ทุกวันอาทิตย์ วันนี้ก็ยกมือ 10 นิ้วไหว้สาเน่อ ขอลาไปก่อน วันติ๊ดหน้ามาปะกั๋นใหม่เน่อ วันนี้ยกมือ 10 นิ้วไหว้สา ลาไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง กราบบังคมพระเจ้าขอขอบคุณ ศรัทธาแน่ผู้ปฏิบัติอยู่ลุง เจ้าฟังกั๋น ข้างฟังไอ้สิงห์มอง วันนี้ต๋อนบ่ายแล้วมาอายุยิ่งยังแต่บ่ได้เสียฟังบ่ฟังดี มันมันงานนานจะมีงานอย่างนี้ มาวันนี้จะเอาใจ๋จาวบ้านนะ สัตตายามันและจะดี วันนี้เอามาจ้วยปานคำ นี่แหละเนาะ แม่เขามาอยู่ข้างๆ เขาก็เป๋นก๋านเหลียวอย่างนี้วะ โอ้ ไหนเปิ้นก็อยู่หั้นไก๋จู ตังนี้เปิ้นก็ม่วนปอเปิ้นนะแม่เนาะ ตอนยามมันกินข้าวตอนมา ตอนมาตั้งนับวันนับค่ำ มันยังมาฟังไปไหน วันนี้ จูจะขอเอาใจ๋พี่น้องตังหลายมาหน้าบ้านนี้ ก็ได้มันและจะดี เอามาจ้วยกั๋นเต็มตี้ เจ้า นี่ละเนาะ มาได้ฟังซอมาต่อตังนี้ อ่ะ จู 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 หันหน้าไปลายเดียว หันมาตังเฮด้วยกั๋น หันตังเฮด้วยกั๋น เจ้าเอ๋ย ขอกราบสวัสดี ป้ามีป้ามา พ่อชอบซอธรรมดา พ่อชอบซอตลก ไปขึ้นสวรรค์หื้อตานทำดีเนาะ ให้ไปตกนรก หื้อลูกอุกของดี ฟังกำมาทำมากิ๋นหื้อกำกับข้าว ฟังกำพระเจ้าจะได้ผลแล้วสุดปี๋ กิ๋นข้าวตอนนั่งบนเวที วันนี้มาเอาใหญ่ปี้น้อง เฮ้ย มันม่วน สู้เต็มตี้ ลุยไปเลยทีมงาน น้อยเดียวขี้โป้ โอ้โห ไปแค่หลับ หลับ จะจวนบอกวังลอย โอ้ สวัสดีคุณครู โอ้ สวัสดีคุณครูครับ แถมปิ้งมีขาวมีดำ จะมีดำมีโลก มันบ่มีนรก มันยังมีสวรรค์ ศิษย์ก็มีครู ก็มีมรส ศิษย์ออกได้ฟังกัน แต่เดียว คนหนุ่มมันก็น่ารัก คนเฒ่ารักก็หลาย แบ่งกั๋นละเป๋นสายต๋ามใจ๋ขี้เหล้า ซอสิทำได้ฟังกั๋นหมดยัง มันบ่ได้ใฝ่เยาว์ เวทีสถาปัตยกรรมสอนเล่นธนุ เอาคนฟังมาจุต่ออายุ 100 ปี๋ กั๋นบ่มีฮ้ายก็ย่อมมีดี บ่เหลือว่าปี๋มันยังกู้กอบโกย อย่าเอิ้นกาดอก ชอละโอ บอกคือชออุ้ยอุ้ย ไอ้บ้า ดีอาละนอ ดีละนอ น้องละนาย เฮ้ย อย่าไปย่างอุ้ยแองเลย เจ้าสักอุ้ยจะนอนนะ โอ้ อุ้ยนี่เฒ่าขนาดแล้วเนาะ นี่ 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 ไอ้สมบัติ นายมอนติดตังแบ่งสารพัดส่วน อย่าหื้อมันม่วนกระเติงข้าตึงตั๋ว เฮาบ่แบ่งวัดบ่มีตี้ไว้ครัว แม่ญิงบ่มีผัวบ่ได้ตั๋วม่วนก่อน อย่านั้นกาเนาะ คนเฮามาฟังโซ ใผอย่าไปฟังอยู่ นี่อาละเนาะ บัวอย่าบาดตาอย่าฟอง วันนี้เอาผีบ้ากับผีบกมาซ้อนด้วยกั๋นเนาะ เว้ยเนาะ มันจะมีเนี่ยนะ อ้าว มันถึงจะ ขี้มันก็เชื่ออะ โอ้ โอ้ มันเนี่ยบ้านใดมาบ้านใดนะ บ้านเหนือเวียงช่องเปิ้ง เหนือเสือจะเปิ้งตุนเหล่า อาดวนขาเอาจะเปิ้งไม้สวกเต้า คนใดเคี้ยวเว้าจะเปิ้งเคี้ยวซับตอม และจูรู้หล่อนตี้สี่ล่ะ สี่แล้วนะ อ๋อ เฮ้ย เฒ่านักแก่ได้กิ๋นแค่ยังสี่คนเนี่ย ก่อนเล่นแล้วนะ อ่อนนะ เปิ้งนะ นมเอ็ดนมเปิ้ง อ่อนนะ ไก่เปิ้งนะ บุญก่อนนะ นอนจะเปิ้ง เต้าซับเบลอเปิ้งอี ของเสียเปิ้งเต้า เป็นอีจะเปิ้งเต้า ต้องเอาจะเปิ้งบุญนะ โอ้โห เปิ้งเนี่ยละปูปลาเปิ้งนะ โอ้ เอาละเปิ้ง เอาละจับจะเปิ้งปากปาก ยางรถเปิ้งลง เต้าบกเปิ้งยาเปิ้งอยู่ในนั้นจะช่วงอาเจียบ ว้า มาบ่ได้ ไปเต้นเพลงไหน ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการคดีโลก คดีธรรม